بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على سيدنا محمد خاتم الأنبياء والمرسلين، وعلى آله وصحبه أجمعين. އާދެ، މިއަދަކީ އަޅުގަނޑަށް ވަރަށް ބޮޑު އުފަލެއް ލިބިގެން ދާ ދުވަހެއް. މީމަތޮޅުގެ ދާއިރާއެއް ތަމްސީލް ކުރަމުން ރައްޔިތުންގެ ޝުޢޫރުތައް ރައްޔިތުން ބޭނުންވާ ގޮތަށް ހުށަހަޅާ ދެމުން، އަދި ދާއިރާއަށް ތަރައްގީގެ މަސައްކަތް ގެނެސްދެވޭތޯ ބަލަމުން ގޮސް، ދައުރެއް ނިމި، އޭގެ ފަހުން އަނެއްކާވެސް މީމަތޮޅަށް ޚިދްމަތް ކުރުމުގެ ފުރުސަތު، އަދި އާންމުކޮށް މުޅި ދިވެހިރާއްޖެއަށް ޚިދްމަތް ކުރުމުގެ ފުރުސަތު ރައްޔިތުން އަޅުގަނޑަށް ދެއްވި ހިނދު، މީމަތޮޅަށް މި ކުރެވޭ ޒިޔާރަތަކީ ޝައްކެއް ވެސް ނެތް ގޮތުގަ އަޅުގަނޑަށް ވަރަށް ބޮޑު އުފާތަކެއް ލިބިގެންދާ ދުވަހެއް. އަޅުގަނޑު މީމަތޮޅުގަ މި ދަތުރު މި ފަށަނީ އަޅުގަނޑު ތަމްސީލު ކުރި ދާއިރާއަކުންނެއް ނޫން. އެހެން ނަމަވެސް، މީމަތޮޅުގެ ހުރިހާ ރަށަކީ ވެސް އަޅުގަނޑުމެން ޕީޕީއެމްއާ އަދި އަޅުގަނޑާ ވަރަށް ގާތް ރަށްތަކެއް ހުރި ދެ ދާއިރާ މީމަތޮޅު މިއޮތީ. އެހެންކަމުން ދިއްގަރަށް މި ކުރާ ދަތުރުގަ އަޅުގަނޑަށް ހަމަ ވަރަށް ބޮޑު އުފަލެއް ލިބިގެން މިދަނީ. އަދި ހަމަ އެހެންމެ ވަރަށް ބޮޑު ޝަރަފެއް ލިބިގެން ދެންމެ ވެސް އެދިޔައީ ދިއްގަރު ރައްޔިތުންގެ ފަރާތުން އަޅުގަނޑަށް ތި ދެއްވި ހަނދާނީ ފިލާ ދެއްވުމުން. އަޅުގަނޑާ އެކީ ޒިޔާރަތް ކުރެއްވި، މި ރަށަށް ޒިޔާރަތް ކުރެއްވި އެންމެހާ މެހްމާނުން ވަޑައިގަތުމުން ތިބޭފުޅުން ތި ވިދާޅުވި މަރުޙަބާއަށްޓަކާ ކުދި ބޮޑު އަންހެން ފިރިހެން އަދި މަދަރުސާ ކުދިންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކީ ޝުކުރު ދަންނަވަން. އާދެ، ދިއްގަރުގަ ވަގުތުކޮޅެއް ހޭދަކުރުމަށް ފަހު، އަޅުގަނޑުގެ ދަތުރު ހަމަޖެހިފަ މިއޮތީ އަޅުގަނޑު އެ ދާއިރާއަށް ތަމްސީލު ކުރަމުން ދިޔަ ދާއިރާއަށް، މުލަކު ދާއިރާއަށް މުލަކަށް ޒިޔާރަތް ކުރަން. ދިއްގަރަށް އަޅުގަނޑު އައިސް، ދިއްގަރުގަ ތިބޭފުޅުންގެ އުފަލުގަ މި ބައިވެރިވަނީ އަޅުގަނޑަށް ވެސް އެކަމުން ހަމަ ވަރަށް ބޮޑެތި އުފާތަކެއް ހާސިލްވެގެން ދާތީ. އާދެ، ޝައްކެއް ވެސް ނެތް ގޮތުގަ މިކަހަލަ ހުރިހާ އާބާދީތަކަށް ބޭނުންވާ މައްސަލަތަކެއް، ހައްލު ބޭނުންވާ މައްސަލަތަކެއް ހުންނާނެ. އެންމެ އަސާސީ ކަންތައްތަކުގެ ތެރޭގަ ހަމަ ރާއްޖޭގަ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ އާބާދީ ކުޑަޔަސް، އާބާދީ ބޮޑަސް، ރަށް ކުޑަޔަސް، ރަށް ބޮޑަސް ބޭނުންވާނެ ކަންތަކެއް ހުންނާނެ. އޭގެ ތެރޭގަ ފާހަގަކުރެވޭ އެންމެ ވަރުގަދަ ކަމަކަށް ވެގެން ދާނީ ޝައްކެއް ވެސް ނެތް ގޮތުގަ ސާފު ބޯފެނުގެ ޚިދްމަތް ލިބިގެން ދިޔުން. ހަމަ މި ލިސްޓު ކޮންމެ ރަށެއްގެ ކައުންސިލްގެ ރައީސް ވިދާޅުވާއިރު ހަމަ ލިސްޓު އިތުރުވަމުން ދާނެކަން އަޅުގަނޑަށް އެނގޭ. އިމްރާންގެ ވާހަކަފުޅުގައި ވެސް އަޅުގަނޑުމެންނަށް އެކަން ހަނދާންކޮށްދެއްވި. އަސާސީ ޚިދްމަތްތަކަށް ބަލާކަމަށް ވަންޏާ ފެނުގެ ނިޒާމް ހަމަޖެހިގެން ދިޔުން، ނޫނިޔާ ރައްކާތެރި ބޯފެން ރަށްރަށުގެ ހުރިހާ ރަށަކަށް، ހުރިހާ ގޭގެއަކަށް ލިބިގެން ދިޔުމަކީ ޝައްކެއް ވެސް ނެތް ގޮތުގަ ރައްޔިތުންނަށް ވަރަށް އުފާވެރިކަމެއް ލިބޭނެ ކަމެއް. ހަމަ އެހެންމެ ދައުލަތުގެ ބަޖެޓުން ވެސް މިކުރާ ހޭދައަށް ބަލާކަމަށް ވަންޏާ، ދައުލަތުގެ ބަޖެޓު ވެސް ތަފާތު ގޮތްގޮތަށް ތަރުތީބު ކުރަން ޖެހޭ ކަމަކަށް މިކަން ވެގެން ދޭ. އެއާއެކީ ރަށްރަށަށް އެންމެ ބޮޑަށް ބޭނުންވާނެ ކަންކަމުގެ ތެރޭގަ މި ހިމެނެނީ ނަރުދަމާގެ މައްސަލަ. ދިއްގަރުގަ މިއަދު ނަރުދަމާގެ ވެސް އަމަލީ މަސައްކަތް ފެށިގެން ދިޔައީ. އަޅުގަނޑު މުލަކު ދާއިރާ ތަމްސީލު ކުރަމުން ދިޔައިރު، މުލަކުގެ އެންމެ ބޮޑު ޝަކުވާއަކަށް ވަނީ ހަމަ ހަގީގަތުގައި ވެސް ނަރުދަމާގެ މަސައްކަތް. އިރާދަކުރެއްވިޔާ މުލަކުގަ ވެސް ނަރުދަމާގެ މަސައްކަތް ފެށިގެން ދާނެ ކަމަށް އަޅުގަނޑުމެން ޔަގީން ކުރަން އަޅުގަނޑުމެންގެ މި ދަތުރާ އެކީ. ރަށްރަށަށް ބޭނުންވާ ކަންތައްތަކުގެ ތެރޭގަ ދެން އޮތީ ކަރަންޓުގެ ފަސޭހަކަން. ދެން މިހެން ގޮސް ވަރަށް ގިނަ ކަންތައްތައް. ކަރަންޓުގެ ފަސޭހަކަމަށް ބަލާކަމަށް ވަންޏާ މިކޮޅުގަ އަޅުގަނޑުމެންނާއެކީ މި ދަތުރު ބައިވެރިވެވަޑައިގަންނަވާ ފެނަކާގެ މެނޭޖިން ޑިރެކްޓަރ ވެސް މިހާރު މިރަށުގަ 2014 ވަނަ އަހަރު އަލަށް އާބާދު ކުރެވުނު ހިސާބަށް ކަރަންޓު ލުމުގެ މަސައްކަތް އެ ކުރެވެމުން އެދަނީ. އެލްވީ ކޭބަލް، ޑިސްޓްރިބިއުޝަން ކޭބަލް ލޭއައުޓް ކުރަމުން އެދަނީ، ވަޅުލަމުން އެދަނީ. އަދި އަޅުގަނޑަށް މައުލޫމާތު ލިބިފައި ގޮތުން ވެއްޖާ، މި އަހަރުގެ ތެރޭގަ، 17 ވަނަ އަހަރުގެ ތެރޭގަ 250 ކިލޯވޯޓުގެ ޖެނެރޭޓަރެއް ވެސް މި ރަށަށް ވެސް ހަމަ މި ގެންނަ ގޮތަށް ދައުލަތުގެ ބަޖެޓުން ހަމަޖެހިގެން ދާނެ. އާދެ، ރަށްރަށަށް ބޭނުންވާ މިކަހަލަ ހުރިހާ ކަމެއް ހަމަޖެހިގެން ދިޔުމަކީ ޝައްކެއް ވެސް ނެތް ގޮތުގަ ރަށްރަށުގެ ދިރިއުޅުއްވާ ރައްޔިތުންނަށް ފަސޭހަކަމެއް ލިބިގެން ދާނެ ކަންކަން. ރަށްރަށުގަ ދިރިއުޅުއްވާ ރައްޔިތުންނަށް މި ފަސޭހަކަން ލިބިގެންދަނީ، ސަރުކާރުން މިކުރާ މަސައްކަތުގަ ރައްޔިތުންގެ ވެސް ފުރިހަމަ އެއްބާރުލުމާ ތާއީދާ ބައިވެރިވުން ލިބިގެން. މީގެ ކުރީގަ ރަށްރަށުގަ ކުރެވޭ ކަންކަމުގެ ތެރޭގަ ކޭބަލް ވަޅުލުމާ މިކަހަލަ ވަރަށް ގިނަ ކަންކަމަކީ އިޖްތިމާޢީ މަސައްކަތެއްގެ ގޮތުގަ ރަށްރަށުގެ ރައްޔިތުން ބައިވެރިވެވަޑައިގަންނަވާ ކަންކަން. މިހާރުވެސް ބައިވެރިވެވަޑައި ނުގަންނަވައެކޭ ނޫން. އެކަމް އަޅުގަނޑުމެން ހިތާމަޔާއެކީ ފާހަގަކޮށްލަން ޖެހޭ ކަމަކީ، އަޅުގަނޑުމެންގެ ތެރޭގަ ސިޔާސީ ކަންކަން ވާދަވެރިކަން ބޮޑުވެގެން ދިޔައިނުން ގޮސް، ރަށްރަށުގެ ހިންގުމާ އަދި ދައުލަތް ހިންގުމުގެ ކަންކަމުގަ މި ވާދަވެރިކަން އަޅުގަނޑުމެންނަށް ފެނިގެން ދާ ހިސާބުން އަޅުގަނޑުމެންނަށް ފެންނަނީ، ރަށްރަށަށް ބޭނުންވާ ތަރައްގީގެ މަޝްރޫޢުތަކަށް ބޭނުންވާ ކަންކަން ކުރުމުގައި ވެސް ސިޔާސީ ކުލަ، ސިޔާސީ ފިކުރު ފާއްދާލާ ހިސާބުން ފެށިގެން އެ މަސައްކަތް ކުރިއަށް ގެންދަން ދައުލަތަށް އޮންނަނީ ދަތިވެފަ. ސަރުކާރަށް އޮންނަނީ ދަތިވެފަ. އެހެންވީމަ، ދިއްގަރުން އަޅުގަނޑުމެންނަށް މި ވިދާޅުވި މަރުޙަބާޔާ، އަދި ދިއްގަރުގެ ކައުންސިލްގެ ރައީސް، ދިއްގަރުގެ ރައްޔިތުންގެ ފަރާތުން އަޅުގަނޑަށާ، އަޅުގަނޑުމެންގެ ސަރުކާރަށް، އަދި އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތަށް ތި ދެއްވި ތާއީދާ، ތި ވިދާޅުވި ބަސްފުޅުތަކުން އަޅުގަނޑަށް ހިތްވަރު ލިބޭ. އަދި އެއާއެކީ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، އަދިވެސް ހުރީ މި ރަށްރަށުގަ ކުރަން ހުރި މަސައްކަތް އިތުރަށޭ. ދިއްގަރު މިއޮތީ ފުރިފަ. ދިއްގަރު ބޮޑު ކުރަން އެބަޖެހޭ. ކުނިކޮށި މިއޮތީ ކުޑަވެފަ. ކުނިކޮށި ބޮޑު ކުރަން އެބަޖެހޭ. ދެން މިހެން ގޮސް ދިއްގަރު ކުރަން ޖެހޭ ކަންތައްތައް ވެސް މަދެއް ނުވާނެ. މިކަންކަން އަޅުގަނޑުމެންނަށް ކުރުމުގަ ރައްޔިތުންގެ އެއްބާރުލުން ބޭނުން ވާނެ. ރައްޔިތުންގެ އެއްބާރުލުން ލިބިގެން ނޫނިޔާ މިކަހަލަ ކަންކަން އަޅުގަނޑުމެންނަކަށް ނުކުރެވޭނެ. ތަރައްގީގެ މަޝްރޫއުތަކަށް ބަލާކަމަށް ވަންޏާ ބިމަށް އެކަނި ވިސްނާލިކަމަށް ވެސް ބިން ކަނޑާ، ބިން ފާހަގަކޮށް، ބިން ވަކިކޮށް، ބިން ހަވާލުކުރުން މިއޮތީ ކައުންސިލްތަކުގެ އިހްތިސޯސްގެ ތެރޭގަ. އަޅުގަނޑުމެން ފުޓްސަލް ދަނޑެއް އަޅަން ބޭނުންވިޔަސް ހަމަ މިކަން ކުރަން ޖެހެނީ މިގޮތަށް. ދިއްގަރުގެ ފުޓްސަލް މުބާރާތް ފެށިގެން ދާނީ މިތާ މި އެޅޭ ދަނޑުންކަން އަޅުގަނޑަށް އެބަ އެނގޭ. އެކަމު އެހެން ބައެއް ދިމަދިމާލުގަ މިކަންކަން ކުރާއިރު، ރާއްޖޭގެ ގިނަ ރަށްރަށުގަ އަޅުގަނޑަށް ފަސޭހަ. އެހެން ބައެއް ދިމަދިމާލުގަ މިކަންކަން ކުރާއިރު، ބިން ހަވާލު ކުރުމަކީ ވެސް އަޅުގަނޑުމެން ހަމަ ގޮންޖެހުމަކަށް ވެގެން މިދަނީ. ރަށްރަށަށް ބޭނުންވާ، ޒުވާނުންނަށް ބޭނުންވާ ކަންކަން، ރަށްރަށުގެ ތަރައްގީއަށް ބޭނުންވާ މަޝްރޫއުތައް ހިނގުން ލަސްވެގެން ދިޔުމުގެ އެއް ސަބަބަކަށް މިވަނީ މިކަހަލަ ވާދަވެރިކަން އުފެދިގެން އެކަންކަން ފަހިވެގެން ނުދިޔުން. އެ ސަބަބަށްޓަކާ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ ކުރިއަށް މިއޮތް ލޯކަލް ކައުންސިލް އިންތިޚާބުގަ މިކަންކަމާ ދޭތެރޭގަ ރައްޔިތުން އެބަ ހޭލުންތެރިވާން އެބަ ޖެހޭ. އަޅުގަނޑު މީ ކޮންމެހެން ދައްކަން ބޭނުންވާ ސިޔާސީ ވާހަކައެއް ނޫން. އެކަމު ސިޔާސީ ވާހަކަ ނުދައްކާން ޖެހޭ ސަބަބެއް ވެސް ނެތް. އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ވައްޓަފާޅިއަކީ މިއަދު އަޅުގަނޑުމެން ރާއްޖޭގެ ދުވަހުން ދުވަހު ދިރިއުޅުމަކީ ސިޔާސީ ކުލަ އޭގެ ތެރޭގަ ހިމެނިގެން ދާ ކަންކަން. ސަރުކާރުން މަޝްރޫއެއް ހިންގިޔަސް، އަމިއްލަ ފަރާތަކުން މަޝްރޫއެއް ހިންގިޔަސް، ކޮރަޕްޝަންގެ ވާހަކަ ދެއްކި ކަމުގައި ވިނަމަވެސް، އަދި އާ އުސްމިންތަކަކަށް ދާ ވާހަކަ ދެއްކިޔަސް، ބްރިޖް އެންމެން އަޅާ ނިންމިއިރުވެސް މި ހުރިހާ ވާހަކައަކީ ސިޔާސީ ވާހަކަ. އެމަ، ކޮންމެހެން ރަސްމީ ޖަލްސާއެއްގަ މި ވާހަކަ ދަންނަވާލުމަކީ އެއްގޮތަކަށް ވެސް ސިޔާސީ ވާހަކަ ދައްކާކަށް ނުވަތަ ނުދައްކާކަށް ވެސް އަޅުގަނޑު ނިޔަތްގަނެގެން ދަންނަވާ ވާހަކައެއް ނޫން. ދަންނަވަން މިއުޅެނީ ރައްޔިތުންގެ ކުރިއެރުން ލިބޭނީ، ރައްޔިތުން އެކަމަކަށް އެދި، އެކަމެއް ބަލައިގަނެ، އަދި އެކަމެއް ލިބުނީމަ އެކަމަށް ޝުކުރުވެރި ވަންޏާއޭ. އެމަ ކުރިއަށް އޮތް އިންތިޚާބުގެ ތެރޭގަ ކައުންސިލްގެ ބޮޑު އަޣްލަބިއްޔަތެއް ދިއްގަރުން އަޅުގަނޑުމެންގެ ޕާޓީއަށް ދެއްވައިފިކަމަށް ވަންޏާ، ނޫނިއްޔާ ތަރައްގީގެ ވިސްނުމަށް ތާއީދު ކުރާ ބަޔަކަށް ދެއްވައިފިކަމަށް ވަންޏާ، އެއީ ދިއްގަރުގެ ކުރިމަގަށް، ދިއްގަރުގެ ތަރައްގީއަށް ތިބޭފުޅުންނަށް ކޮށްދެވޭނެ އެންމެ ހެޔޮ ކަންތައް. ﷲގެ ވާގިފުޅާ އެކީ އަޅުގަނޑުމެން މިކުރާ މަސައްކަތަކީ ރާއްޖެ އެކޮޅު މިކޮޅު އަރި ހުރަހަށް ތަރައްގީ ކުރެވޭތޯ ކުރާ މަސައްކަތް. މި ކުރާ މަސައްކަތުގެ ތެރޭގަ އެކި ކަހަލަ ކަންކަމުގެ ވާހަކަ އަޅުގަނޑާ އިދިކޮޅު ބޭފުޅުން ދަންނަވާނެ. އެކި ވާހަކަ ދައްކާނެ. އެއީ އަޅުގަނޑު ހަމަ ބަލައިގަންނަ ކަންކަން، މަރުޙަބާ ކިޔާ ކަންކަން. އެކަމް މިއަދުވެސް އަޅުގަނޑު ހަމަ ތިބޭފުޅުންނަށް ދަންނަވާލަން ބޭނުންވަނީ، އަޅުގަނޑު ދިވެހިރާއްޖޭގަ ގާއިމް ކުރެވޭތޯ މި ބަލަނީ، ލައްކަ ދުވަހުގެ ހިންގުމުގެ ތަޖުރިބާޔާ، އަދި ލައްކަ ދުވަހު އެކި ސިޔާސަތުތައް ބަދަލުވެގެން ދިޔުމާ، ސިޔާސީ އިސް ބޭފުޅުންގެ ވިސްނުންފުޅަށް އައިސްހުރި ބަދަލާ، އެ ބޭފުޅުންގެ ދިރިއުޅުމަށް އައިސްހުރި ބަދަލަށް ބަލާއިރު، ހަމަ އެކަންކަމުގެ ތަޖުރިބާ އެންމެ ކައިރިން ލިބި ހުރި މީހަކަށް ވާއިރު، އަޅުގަނޑަށް ވެސް އެ ބޭފުޅުން ކަންތައް ކުރައްވާފަ ހުރި ގޮތާ، އަދި އެ ބޭފުޅުންގެ ހިތްޕުޅުގެ ތެރޭގަ އެ އެނބުރޭ ޝުޢޫރުތައް އެދާ މީޒާން ނޫނީ މިސްރާބު ވަރަށް ރަނގަޅަށް އަޅުގަނޑަށް ވަޒަން ކޮށްލެވޭ. އެހެން އަޅުގަނޑު މި ދަންނަވާ ވާހަކަ މި ދަންނަވަނީ، އަޅުގަނޑު ވެރިކަމަށް އައިސް ނޫނިއްޔާ ވެރިކަމަށް ކުރިމަތި ލީއިރު އަޅުގަނޑު ދެންނެވި، އަދި ދޭތެރެ ދޭތެރެއިން އަޅުގަނޑުމެން ޕާޓީގެ އިސް ބޭފުޅުން އަޅުގަނޑަށް ހަނދާންކޮށްދެއްވާނެ. ވަރަށް ގިނައިން އަޅުގަނޑުމެން ޕާޓީގެ ނާއިބް ރައީސް ޢަބްދުއްރަޙީމް ޢަބްދުﷲ އަދި ދިއްގަރު ދާއިރާ މިވަގުތު ބަލަހައްޓަވަމުން ގެންދަވާ ކަމަށް ވެސް އަޅުގަނޑަށް ޚަބަރު ލިބޭ. އަޅުގަނޑަށް ވަރަށް ގިނައިން ހަނދާންކޮށްދެއްވާނެ. އަޅުގަނޑު ރިޔާސީ އިންތިޚާބަށް ކުރިމަތިލައިގެން ރައްޔިތުންނަށް ދަންނަވަމުން ގެންދިޔައީ، ދިވެހިރާއްޖޭގަ ވަރަށް ގިނަ ކަންތައްތަކެއް ރައީސް މައުމޫނުގެ ސަރުކާރުގަ ވަނީ ކޮށްދެއްވާފަ. އެހެންނަމަވެސް، ދިވެހިރާއްޖޭގަ އަދި ނުފުދި ނުކުރެވި ހުރި ކަންތައްތައް އަދި އެއަށްވުރެ މާގިނަ. މިސާލަކަށް، ހަމައެކަނި ސާފު ބޯފެނަށް ބަލައިފިކަމަށް ވަންޏާ، ދެންމެ އަޅުގަނޑުމެންނަށް ވީޑިއޯއިން ފެނިގެން އެދިޔަ، އިވިގެން ދިޔަ ތަފާސްތައް ބަލާކަމަށް ވަންޏާ، ފުރަތަމަ މި އަޅުގަނޑުމެން ފުރަތަމަ ދައުރު ނިމިގެން ދިޔައިރު، އޭރުގެ ދައުރުތަކުގެ ވާހަކަ މިދަނީ. ރާއްޖޭގެ އާބާދީގެ އެންމެ 14 ޕަސެންޓަށް ސާފު ބޯފެން ލިބެމުން މިދަނީ. އަޅުގަނޑުމެންގެ އިރާދަކުރެއްވިޔާ މިހާރު މި ފަށާފަ މިހިރަ މަޝްރޫޢުތައް މި އަހަރުގެ ނިޔަލަށް ނޫނީ މި އަންނަ އަހަރުގެ މެދާ ހަމަޔަށް ދާއިރު، އަޅުގަނޑުމެން މި އުއްމީދު ކުރަނީ 50 ޕަސެންޓަށް ވުރެން ބޮޑު އަދަދަކަށް ސާފު ބޯފެން ލިބިގެން ދާނެ ކަމަށް. އަދި އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންނަށް ވަސީލަތްތައް ތަނަވަސްވެގެން ދާކަމަށް ވަންޏާ އަޅުގަނޑު ބޭނުންވަނީ މި އަދަދު އިތުރު ކުރަން. ކުނިކޮށްޓަށް ބެލިކަމުގައި ވިޔަސް މިކަން މިއޮތީ މިހެން. ވަކި ކުޑަ ރަށެއް ނޫން. އެންމެ ބޮޑު ރަށް މާލެ. މާލޭގެ ކުނިކޮށީގެ ކަންތައް އޮތްގޮތް ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ. މާލޭގެ ކުނިކޮށީގެ އުނދަގުލާ ހެދި ކައިރީގެ ސްކޫލްތައް ބަންދުކޮށްފަ ހުންނަ ދުވަސްތައް އަހަރު ތެރޭގަ އަޅުގަނޑުމެން ހުންނާނެ. ގުނާލެވޭ ގޮތަށް އެނގޭ. ކުނީގެ އުނދަގުލުން ވަހާ މެއްސާ މިކަންކަމުގެ އުނދަގުލުން ހަމަ ހަގީގަތުގަވެސް މިކަހަލަ ދަތިތައް އުފުލަން ޖެހިފަ ހުންނަނީ. ހަމަ އެކަހަލަ އެތައް ބައިވަރު ކަންތައްތަކެއް ރާއްޖޭގެ ހުރިހާ ދިމާލެއްގަ މިހިރީ. އަޅުގަނޑު ދެންނެވި، އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ރާއްޖޭގެ ބޮޑެތި މައްސަލަތައް އެބަހުއްޓޭ، ހައްލު ކުރަން ޖެހޭ ބޮޑެތި މައްސަލަތަކެއް ހަމައެކަނި ސިޔާސީ ވާދަވެރިންގެ ޚިޔާލާ ފިކުރު އެއްގޮތް ކުރަން ކުރާ މަސައްކަތެއް ނޫން. އަދި އަޅުގަނޑުމެން އެއްބަޔަކު އަނެއްބަޔަކަށް އިޙްތިރާމް ކުރަން ދަސްކޮށްދިނުމެއް ވެސް ނޫން. އަދި ތުއްތު ކުދިންނަށް، އިސްމީހުންނަށް، ބޮޑެތި މީހުންނަށް އިޙްތިރާމާއެކީ އެމީހުންނާ ވާހަކަ ދައްކާ، އެމީހުންނާ މުއާމަލާތު ކުރަން އެކަނި ދަސްކޮށްދިނުމެއް ވެސް ނޫން. މި ރީތި މަދްރަސާތަކާ ހޯލްތަކާ ހަދާ ދޭއިރު، ކްލާސްރޫމްތަކުގެ ތެރޭގަ ޓީޗަރު ވާހަކަ ދައްކަވަނިކޮށް ނިޒާމީ ނުކުތާ ނެގީމަ މީ އަޅުގަނޑުމެން ލަދުވެތިވާން ޖެހޭ ކަމެއް. އެކަމް ދާދި އިހަކަށް ދުވަހުގެ މާޒީއަށް އަޅުގަނޑު ބަލާކަމަށް ވަންޏާ މިކަންކަމަކީ އަޅުގަނޑުމެން ދައްކުވައި ދީފަ ހުރި ކަންކަން. ބޭރުގެ ތަހްޒީބު ދުނިޔޭގަ މިކަންކަން ކުރަނީ މިހެނެއް ނޫން. މަދުން ކަންކަން ނުވާނެއެކޭ ނޫން. އަޅުގަނޑު ދަންނަވަމުން ދިޔައީ އަޅުގަނޑު މިއައީ ރާއްޖޭގަ ބޮޑެތި މައްސަލަތަކެއް ހުރިކަން ގަބޫލު ކުރެވިގެން، އެ މައްސަލަތަކާ ކުރިމަތިލާ މައްސަލަތައް ހައްލު ކުރުމަށް ކޮންމެސް ކަހަލަ ވިސްނުމެއް އަޅުގަނޑުގެ ހުރީމަ، އެ ފުރުސަތު ރައްޔިތުން އަޅުގަނޑަށް ދެއްވައިފިކަމަށް ވަންޏާ އެކަން ކުރެވޭތޯއޭ. އަޅުގަނޑު ރައްޔިތުންނަށް ޚިދުމަތް ކުރަން އައީކީ އެއްވެސް ބޭފުޅަކާ އިސްވެ ހަނގުރާމަ އިޢުލާނު ކޮށްގެނެއް ނޫން. އެއްވެސް ބޭފުޅަކާ އިސްވެ މިއަދުވެސް އަޅުގަނޑު ނެތިން ޖަދަލު ކުރާކަށް. އެހެންނަމަވެސް، އަޅުގަނޑު މިކުރާ މަސައްކަތުގަ އަދި އަޅުގަނޑު ރައްޔިތުންނަށް ޚިދުމަތް ދެމުން މިގެންދާ ގެންދިޔުމުގެ ތެރޭގަ ސިޔާސީ ވާދަވެރިން އެއްކޮޅުންނާ ދެކޮޅުން ވެސް ޖަދަލު ކުރައްވާ ކަމަށް ވަންޏާ، އަޅުގަނޑުގެ މަސައްކަތް ކުރިއަށް ގެންދިޔުމަށްޓަކާ އަޅުގަނޑު ކުރަންޖެހޭ ކަންތައްތައް އަޅުގަނޑު ކުރާނެ. އެކަމް މިއަދުވެސް އަޅުގަނޑު ބޭނުންވާ ކަށަވަރު ބަހަކީ، އަޅުގަނޑުގެ އަމާޒު ވަރަށް ސީދާ. އަޅުގަނޑުގެ އަމާޒާ އަޅުގަނޑުގެ ވިސްނުމަކީ ރައްޔިތުންނަށް ޚިދުމަތް ކުރުން، ރައްޔިތުންނަށް ބޭނުންވެފަހުރި ބޮޑެތި ޚިދުމަތްތައް ކޮށްދިނުން. މިއަދު މި ރަށްރަށަށް އައިމަ އަޅުގަނޑުމެންނަށް ހިތްގައިމުކަން ފެނިގެން މިދަނީ. މި ރަށްރަށުގެ ނަލަކަން މިއޮތް މެންދުރުގެ އަވި 12 ގަޑީގަ ވެސް އަޅުގަނޑުމެންނަށް އިޙްސާސް ކުރެވިގެން ދަނީ ރައްޔިތުންގެ މޫނުމައްޗަށް އައިސް ހިނިތުންވުމުން. މީ ދެއްތޯ އަޅުގަނޑުމެން ރަށްރަށުގަ އަޅުގަނޑުމެން ހާސިލް ކުރަން ބޭނުންވާ ކަންކަމަކީ. އަޅުގަނޑުމެންނަކަށް މިއަދަކު ޒީނަތްތެރިއެއް ނުވޭ މުޒާހަރާއެއް ކޮށްގެނެއް. އަޅުގަނޑުމެންނަށް މިއަދު ރައްޔިތުން ޒީނަތްތެރިކަން މި ދައްކައިދެނީ ކުދިންނަކީ އަޚްލާގު ރަނގަޅު ކުދިންތަކަކަށް ވެގެން، ޒުވާނުންނަކީ އިތުރު ގަޑީގައި އަދި ބޭކާރުކޮށް ވަގުތު ހޭދަކޮށް ނުލާ، ހަށިގަނޑުގެ ތަރުބިޔަތަށް ބޭނުންވާ ކުޅިވަރެއް ކުޅުމާއެކީ، މުޖްތަމަޢު ބިނާކުރުމުގަ، މުޖްތަމަޢަށް ޚިދުމަތް ކުރުމުގަ ހިމެނޭ ބައެއްގެ ގޮތުގަ ހިމެނިގެން ދިޔަ. ޒުވާނުންނަކީ ވަޒީފާ ހޯދައިގެން، އާމްދަނީ ހޯދައިގެން، މައިންބަފައިން ބަލަހައްޓާދޭ ބަޔަކަށް ވެގެން ދިޔަ. ސަރުކާރަކީ އެންމެ ނިކަމެތި މީހާއަށްވެސް އާސަންދައިގެ ތެރެއިން ޞިއްޙީ ފަރުވާ ހޯދައިދޭ ވަރުގެ ކެޕޭސިޓީ ހުރި، ނޫނީ އެވަރުގެ ތަކްލީފެއް އުފުލޭ ވަރުގެ ހަކަތަ ހުރި ތަނަކަށް ސަރުކާރު ވެގެން ދިޔަ. މީ އަޅުގަނޑުމެންނަށް މިއަދު އުފާވެރިކަމެއް ލިބޭ ކަމަކީ. އަޅުގަނޑުމެންނަށް އުފާވެރިކަމެއް ނުލިބޭ. އަޅުގަނޑުމެންނާ މުޅިން ވަކިން ބޭރު ގައުމުތަކުން ދިވެހިރާއްޖޭގެ އުޅުމަކީ، ދިވެހިރާއްޖެއަކީ ތިމަންނަގެ ދައުލަތަކީ، ތިމަންނަގެ އަދާވާތްތެރިއެއްކަމަށް، އެނަމީއެއްކަމަށް ގަބޫލުކޮށް، ބޭރު ގައުމެއްގެ އެސައިލަމް ނަގައިގެން، ދެން ރައްޔިތުންނަށް ޚިދުމަތް ކުރާނެ ވާހަކަތައް އިވުނީމަކާ، އަޅުގަނޑުމެންނަކަށް އެ ބަލައެއް ނުގަނެވޭ. އަޅުގަނޑުމެން ގަބޫލު ކުރަން ޖެހެނީ ދެންމެ ތޯރިގްގެ ވާހަކަފުޅު ވިދާޅުވި ގޮތަށް، އަޅުގަނޑުމެން ރައްޔިތުންނަށް ޚިދުމަތް ކުރަން ބޭނުން ކަމަށް ވަންޏާ، އަދި އެންމެ އިސް ޚާދިމެއްގެ ގޮތުގަ ހުރެގެން ރައްޔިތުންނަށް ޚިދުމަތް ކުރާ ކަމަށް ވަންޏާ، އަޅުގަނޑުމެން ތަސްދީޤުކޮށްފަ ގާނޫނަށް އެ މައްޗަށް އަމަލު ކުރަން ތަންފީޒު ކުރާ ގާނޫނު ހިންގުމުގަ އަޅުގަނޑުމެންނަކީ ވެސް އެހެން އިންސާނުންނާ، އެހެން ރައްޔިތުންނާ އުގޫބާތުގެ ކުރިމަތީގަ އެއްވަރުގެ ހައްގުތަކެއް ލިބޭ، އެއްވަރުގެ އަދަބުތަކެއް ލިބެން ޖެހޭ ބައެއް ކަމަށް އަޅުގަނޑުމެން ހިތުގެ އަޑިން ގަބޫލު ކުރެވިގެން. އެކަންކަން ގަބޫލު ނުކުރެވޭ ކަމަށް ވަންޏާ، އެކަން ކުރާނެ ކަމެއް ނެތް. ސިގަރޭޓް ބޯ މީހާ، ސިގަރޭޓް ނުބޯ ދަރިފުޅަކަށް ނަސޭހަތް ދޭނެ ކަމެއް ނެތް ސިގަރޭޓް ނުބޯކަށެއް. ސިގަރޭޓް ނުބޯން ދަރިފުޅަށް ނަސޭހަތް ދޭ ކަމަށް ވަންޏާ، ބައްޕަ މިސާލު ދައްކައިދޭންވާނެ، ބައްޕަޔަކީ ވެސް ސިގަރޭޓް ނުބޯ މީހެއް ކަމަށް. އެހެންވީމަ މިކަހަލަ މިސާލުތަކުން އަޅުގަނޑުމެން ބޭނުންވަނީ ޒަމާނީ މުޖްތަމަޢެއް އަޅުގަނޑުމެންގެ ތެރޭގަ ބިނާކުރަން. އަޅުގަނޑުމެންނަށް ޒަމާނީ މުޖްތަމަޢެއް ބިނާކުރަން މިކުރާ މަސައްކަތުގަ އަޅުގަނޑުމެން މިކުރަނީ އިމްރާނީ ތަރައްގީއާ ރައްޔިތުންނަށް ބޭނުންވާ ތަހްޒީބަށް ބޭނުންވާ ކަންކަމުގެ އިތުރަށް ހަމަ ހަގީގަތުގަވެސް ދުޅަހެޔޮ ސިއްހަތަކާ ރައްޔިތުންނަށް އުފާ ފާގަތިކަމާއެކީ އުޅެވޭނެ ވެއްޓެއް ގާއިމް ކުރުން. ރައްޔިތުންނަށް އިތުބާރާއެކީ، ރައްޔިތުންނަށް ޔަގީންކަމާއެކީ، އެއްވެސް ބިރުވެރިކަމެއް ނެތި، މި ދިވެހި ޖައްވަށް ނޭވާ ލެވޭނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން ދޭންޖެހެނީ އެއްގޮތަކަށް ސިފައިންނާ ފުލުހުންނެއް ނޫން. އެ ޔަގީންކަން ދޭންޖެހެނީ އަޅުގަނޑުމެންގެ ތެރޭގަ މި އޮންނަ ހަމަޖެހުމުގެ ތެރެއިން އެކަކު އަނެކަކު އަޅާލާ އަޅާލުމުން، އެކަކު އަނެކަކު ކުރާ އިޙްތިރާމުން. އެހެން ނޫނިއްޔާ މިތަނަކީ އަބަދުވެސް ތަޅާފޮޅާ ތަނަކަށް ވާނެ. އަޅުގަނޑުމެން ދެކެފީމޭ ދުވަސްތައް. އެކުން ވީ ފައިދާއެއް ނެތް. ހާސިލް ކޮށްފީމް އިބްރަތްތަކެއް. އެ ދިމާލަކަށް އެނބުރި ދާނެ ކަމެއް ނެތް. އަޅުގަނޑުމެން ކުރަންޖެހޭ މަސައްކަތަކީ ރަށްރަށަށް ބޭނުންވެފަ މިހިރަ ތަރައްގީގެ މަޝްރޫޢުތަކާއެކީ ކުރިއަށް ދެވޭތޯ ބެލުން. އަޅުގަނޑު ވާހަކަ ނިންމާލާނަން، ވަގުތުގެ ތަނަވަސްކަން ނެތީމޭ އައިސް އެކީ. އެކަމަކު އަޅުގަނޑު ވާހަކަ ނިންމާލަމުން ހަމަ ދަންނަވާނީ، އަޅުގަނޑާ އެކީ މި ވަޑައިގެންނެވި ޓީމަކީ ހަގީގަތުގަވެސް ރާއްޖޭގެ ރަށްރަށުގެ ތަރައްގީއަށް ވަރަށް ގިނަ މަސައްކަތެއް ކުރައްވާ ބޭފުޅުންކޮޅެއް. މިނިސްޓަރ މުއިއްޒު، މިނިސްޓަރ ތޯރިގް، އެމްޑަބްލިއުއެސްސީގެ މެނޭޖިން ޑިރެކްޓަރ، ފެނަކާގެ މެނޭޖިން ޑިރެކްޓަރ، މި ބޭބޭފުޅުންނަކީ ރާއްޖޭގެ މި ދެންނެވި ކަހަލަ އިމްރާނީ މަސައްކަތަކަށް ރައްޔިތުންނަށް ބޭނުންވާ އިޖްތިމާޢީ މިކަހަލަ ހުރިހާ ޚިދްމަތްތަކެއްގެ ވަރަށް އިސްކޮށް މަސައްކަތް ކުރައްވާ ބޭފުޅުން. މި ބޭފުޅުންނާއެކީ އަޅުގަނޑުމެން މި ކުރާ ޒިޔާރަތު ހަމަ ހަގީގަތުގަވެސް ބޭނުންވަނީ ރައްޔިތުންނަށް ބޭނުންވެފަ ހުރި ކަންތައްތައް އިތުރަށް ދެނެގަތުމާއެކީ، ރައްޔިތުންނަށް ބޭނުންވެފަ ހުރި ކަންތައްތައް ފުއްދައިދިނުމުގެ ކަށަވަރުކަން ތިބޭފުޅުންނަށް އެރުވުން. އަޅުގަނޑަށް ދެންމެ އިމްރާނުގެ ފަރާތްޕުޅުން އިވިގެންދިޔަ އިލްތިމާސްތައް، ލިބިގެންދިޔަ އިލްތިމާސްތައް އަޅުގަނޑު އަޑުއަހައިފީމް، ބަލައިގެންފީމް. އިރާދަކުރެއްވިއްޔާ މިއަންނަ އަހަރުގެ ބަޖެޓް ހެދުމުގެ މަސައްކަތް އަޅުގަނޑުމެން ފަށާނަން މި އަހަރުގެ މެދަކާ ހިސާބަށް ދާއިރު. މިހާރު އަޅުގަނޑުމެން މި ދައްކަނީ ހަމައެކަނި ކުނިކޮށީގެ ވާހަކައެއް ނޫން އިމްރާން. މިހާރު އަޅުގަނޑުމެން މި ދައްކަނީ އެކި ސަރަހައްދުތަކަށް، އެކި ސަރަހައްދުތަކަށް އެއްފަހަރާ ބޮޑެތި އެއާޕޯޓު ގެންދާ ވާހަކަ. އަޅުގަނޑުމެންގެ ވިސްނުމާ، އަޅުގަނޑުމެންގެ ގާބިލްކަމާ، އިރާދަކުރެއްވިއްޔާ ﷲ ރަޙްމަތާއެކީ، ﷲގެ މިންވަރުފުޅާއެކީ ތަނަވަސްވެފަ ހުރި މިންވަރު މި. މިހާރަކު ނުދައްކާނެ އެންމެ ކްލާސްރޫމެއް އަޅާ ވާހަކައެއް. މިހާރު އަބަދުވެސް ދައްކާނީ 10 ކްލާސްރޫމާ މަލްޓިޕާޕަސް ހޯލްއަކާ ތިން ހަތަރު ބުރީގެ އިމާރާތެއް އަޅާ ވާހަކަ. މިހާރަކު ނުދައްކާނެ އެއްގޮތަކަށް ވެސް ކުނިކޮށްޓެއް އަޅާ ވާހަކައެއް. މިހާރު މިދައްކަނީ މާލޭގެ ވެއްޖާ އިންސިނަރޭޓަރސް ބަހައްޓާ ވާހަކަ. އެހެންވީމަ މިހާރު މިދައްކަނީ އެއްފަހަރާ މިއަހަރުގެ ތެރޭގައި އިރާދަކުރެއްވިޔާ ހަތަރު ފަސް ދިމާލެއްގަ ރައްޔިތުންގެ އުދުހުން ކައިރިކޮށްދިނުމަށް، ރައްޔިތުންނާ ކައިރިކޮށްދިނުމަށްޓަކާ އެތަން މިތަނުގަ ބޮޑެތި އެއާޕޯޓް އަޅާ ވާހަކަ މިދައްކަނީ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ވިސްނުމާ އަޅުގަނޑުމެންގެ ޕްލޭނިން ހޮރައިޒަން ހުރި ވަރު މި ދަންނަވާލީ. އެހެންވީމަ މިކަންކަމުން އުފުލެން ޖެހޭ ދަރަނީގެ ބޮޑުކަމާ ދޭތެރޭގަ ހީކަރުވާ ބަޔަކު ހީކަރުވަންވީ. އަޅުގަނޑުމެން މި ދަރަންޏާއެކީ މި ކުރިއަށްދަނީ، އަޅުގަނޑުމެން އެކަންކަމާ ދޭތެރޭ ހީ ނުކަރުވާތީ. ކުރިއަށް ދެވޭނީ، ކުރިއަށް ދިޔުމުގެ އަޒުމަކާ ރޫހަކާ ހުރެގެން. އެ ޚިދުމަތް ކުރުމުގެ ރޫހެއް ނެތި، މި ކަންކަމާ ދޭތެރޭ ޚިދުމަތް މި ހީކަރުވާ ކަމަށް ވަންޏާ އަޅުގަނޑަކަށް ހިއެއްނުވޭ މިއަދުގެ ޒުވާނުން ގޮވައިގެން މެކުހަށް ޖަހާ ދޯންޏެއްގެ ކައްޕިކަން ކުރާކަށް އެއިން ބޭފުޅަކު ޝަރުތު ފުރިހަމަވާހެންނެއް. އަޅުގަނޑު އެދެނީ އަޅުގަނޑުމެން މިކުރާ މަސައްކަތުގެ މާތް ﷲގެ ބަރަކާތް މެމްބަރު ކޯޓުން ދިއްގަރުގެ ހުރިހާ ރައްޔިތުންނަށް، މީމަތޮޅުގެ ހުރިހާ ރައްޔިތުންނަށް އަދި އާއްމުކޮށް ދިވެހި ހުރިހާ ރައްޔިތުންނަށް އަޅުގަނޑު އެދެނީ އުފާ ފާގަތިކަމާ ކުރިއެރުމުގެ ވިސްނުން ﷲ މިންވަރު ކުރެއްވުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.